由导演金泰勇执导的电影《女教师》，21日下午在首尔网实力举行了媒体试映会。金荷娜、柳仁英、李根源三位主演出席活动。这部电影不单描述老师之间或教师与男学生之间的单一关系，最主要的是描述人物心理世界，由嫉妒、污蔑、自卑带来的心理伤害，以及两位女老师与男学生之间超越红线的危险关系。今天三位主演也与大家分享了在学生时期曾经喜欢或爱慕过的老师经验。사실유치원때여자선생님되게많이좋아했었고요그래서엄마물건들가져가서이렇게어릴때선생님이너무예뻐보였나봐요그래서이렇게선물드리고그랬었던적도있었고좀커서고등학교때저는고등학교때제가학교랑집이굉장히멀었었거든요그때저희집근처에그사셨던선생님이계셨는데가끔제가버스를기다리고있을때이제학교에태워다주신적이있었는데그때기억때문에계속그시간대괜히버스정류장에서있었던기억이있어요저는고등학생때선생님성함까지도기억이나는데지금과학선생님이시고굉장히고우신분이셨어요정말아름다우셨고근데그선생님께서반전적인모습이있어서그매력에굉장히많이사로잡혀있었습니다其中金荷娜这次在电影中颠覆爱情剧女王形象，饰演一位因偏见而饱受精神困扰的女老师。谈到选择出演这部电影的契机，她表示：시나리오를처음봤을때는오늘보시면아셨다시피굉장히굴욕적이고열등감적이고자존심이상하는순간들이너무많은대본이어서읽으면서그리고너무감정들이너무센감정들이많아서대본을봤을때는읽으면서는아내가할수없을것같다너무기분이많이상한다막이런기분으로대본을봤는데대본을다보고나서몇분동안정말많이멍하더라고요그효주에대한그감정이저한테너무많이세게오고여운이너무많이남아서이친구에대해서저도애정이너무많이생기더라고요그래서그효주를제가연기를하면어떨까이친구의그깊은감정을배우로서표현하면내색깔대로표현하면어떻게표현될까에대한욕심이많이생겨서그래서이영화를선택하게됐습니다